এত্তুন 15 বেগ্গিন ন হইয়ুম, যিয়ান এহন দরহার উরুসত নাই। এত্তুন এক্কান অইলদে وزهرة القينات। হন, وزهرة القينات والمعاصف। কিয়ামতর আগদি বলে, ইন কিয়ামতর আলামত ইন 15 এগিন। ইন যেত্তে মানুষ অলে গরিবো দেখিবো, তইলে জবিনর মাঝে কি আইবো? এলাকার মাঝে মুসিবত আইবো, মানুষ হষ্টত থাইবো, শান্তি ন থাইবো, অশান্তি শুরু অই যাইবো, এলাকার মাঝে মারামারি হানাহানি বাড়ি যাইবো। এত্তুন এক্কান অইলদে 15আনত্তুন চাইরুয়ান ন হইয়ুম, শুধু এক্কান হইয়ুম, যিয়ান দরহার আজিয়া। ইয়ান অইলদে وزهرة القينات والمعازف। কিয়ামতর আগদি বলে রেন্ডিয়া মাইয়্যাফুয়া বাড়ি যাইবোই। রেন্ডিয়া মাইয়্যাফুয়া চিনন না? যারা মঞ্চর মাঝে থিয়াই থিয়াই বুকর হঅর, ফিডর হঅর, মাথার হঅর ফেলাই ফেলাই নাচি নাচি গান গার। ইনকা বানা হইতে না, আঁর নবী হইয়্যে দে বা। ইয়া ইন হইতে বছর তো গম ন লাগে, গুসা অই যাবি। আহা, আঁরার ইমান কেনগরি দুর্বল অই গিয়ে চন। ইন হইলে হুজুররে গাইল দিবো। ও ভাই লাজি উনন। আঁত্তু আবার দত আর এক্কান গরা ন ফরিবো। এক্কা রসুলর ঘরর মাঝে যে দুগ্গো ফোয়াছা ফরাইর, খেদমত যিয়ান গরি ইয়ান যথেষ্ট। গাবতলত দাওয়াত দিল ন দিল, হনো সমস্যা নাই। কিন্তু এ হতা কিন্তু হই যা ফরিবো। তইলে কিয়ামতর ময়দানে মুস্তফার চেহারা কেনগরি দেহাইয়ুম? কষ্ট ন হনো বা? ও ভাইয়ল, রাঙ্গুনিয়ার ভাইয়ল, 15আন হাম গইল্লে গজব আইবো দে, তুন এক্কান কি হইলাম দে? রেন্ডিয়া মাইয়্যাফুয়া মানি গাঙ্গুইয়া মাইয়্যাফুয়া বাইরি যাইবোই। ঠিক আছে না বা? গাঙ্গুইয়া মাইয়্যাফুয়া বাড়ি যাইবোই। এহন গান গার নে ন গার? বউত মুসলমানর মাইয়্যাফুয়া মরত অলে মানত গরেদ্দে বলে, আঁত্তু উগ্গুয়া মাইয়্যাফুয়া অইলে শিল্পী বানাইয়ুম। নাউজুবিল্লাহ ন হবি? কি হন, অনরা গুসা ন হন? অইলে অঙ্গুই আর জন্ম দিলে টেনশন নাই তো। হই যাইবো ইনশাআল্লাহ। আবাইয়ন, আঁরার মা বইনরে, আঁরার বড় কোটিপতি শিল্পপতি অলে মাইয়্যাফুয়ারে স্কুলত ফরাদ্দে রে। মানত গরেদ্দে হইল, ইন কি মানত ন ভাই, গজব ন না? আগে ভাগে মানত গরি রাকে দে আঁর মাইয়্যাফুয়ারে শিল্পী বানাইয়ুম। গান শিখাইবাল্লাই মাসে দুয়া তিন্ন মাস্টার রাইক্কুম গান শিখাইবাল্লাই। যেন যেন হাজার হাজার লক্ষ লক্ষ কোটি কোটি মানুষর মাঝদি ঢাকর হঅর, ফাকর হঅর, মাথার হঅর ফেলাই ফেলাই নাচি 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 গান গাইবো। এডে মুসলমানর ফোয়ালে চাই চাই টিঁয়া মেলা মারিবো। এবং মাইয়্যাফুয়া ইবার গার মাঝে ফাতলা হঅর গা দিয়ে দি, যেদুক্কুন মাইনষে চাই চাই ইবার বডির ইক্কা চাই, হদ্দা হদ্দা দুনিয়া ফান ফান কবিরা গুনা গরিয়ে দে। ঠিক কি না মাতো? আঁরার ভাই অলে, আঁরার বইন অলে আগে ভাগে ঠিক গরি থাকে দে, আঁর মাইয়্যাফুয়ারে শিল্পী বানাইয়ুম, আঁর মাইয়্যাফুয়ারে ঢুল বাজা মারা শিখাইয়ুম, বাঁশতাল মারা শিখাইয়ুম। ঠিক কি না মাতো? আঁর নবী নবুয়তর চোগে দেইক্যে দে তল্লাই 1500 বছর আগে হই গিয়ে দে, উম্মতে হাদিস শুন, হইবাল্লা উম্মত অলর আলেম অলে হলে হই গিয়ে দে আঁর নবী। কিয়ামতর আগদি বলে রেন্ডিয়া মাইয়্যাফুয়া, গইয়া মাইয়্যাফুয়া বাড়ি যাইবো, ঠিক কি না মাতো না? আরো কি বাড়িবো? والمعازف, বাদ্যযন্ত্র বাড়ি যাইবো। বাঁশতাল মারা ফরিবো না, বাস, শুনিবাল্লাই। হডে গেলা ন ভাই? কিয়ামতর আগদি রেন্ডিয়া মাইয়্যাফুয়া বাড়ি যাইবো গাঙ্গুইয়া। দুনিয়ার মাইয়্যাফুয়া বলে চরিত্র নষ্ট গরি দের। একজনে নাচের, উলঙ্গ অই গার, হাজার হাজার মাইয়্যাফুয়া চার, বাফও চার, মায়ও চার, মাইয়্যাফুয়ার নানা, খালতো ভাই, ফুয়াতো ভাই, মাতো ভাই, বিয়াগ্গুন ইক্কা চার। এবং ফরর ফুরুষ অলে ইবার ঢাকর ইক্কা, ফাকর ইক্কা চাই চাই ইক্কা চাআদ্দে হতা ইন কবিরা গুনাহ। আঁর নবী হদ্দে উম্মত, ওয়া জিনাল আইন। চোগর গুনাহ অইলদে বলে নজর দঅন। চোগর জেনা অইলদে কি দঅন? চোগর জেনা গরি ফের, নাউজুবিল্লাহ। চোগর জেনা অইলদে ওয়া জিনাল আইনাইন। দুই চোগর কি? দুই চোগর জেনা অইলদে বলে এনগরি চঅনা, ফর মহিলার উজু, ঠিক কিনা মাতন না? ও ভাইয়ুন, ইন হইলে লম্বা লম্বা হাদিসর সময় সংক্ষেপ। আজিয়া বেবিচারে দুনিয়া ছাগি গই। মাইয়াফুয়া অলর উলঙ্গ চলাফেরায় শেষ। আজিয়াত্তু হই দিয়ুম, মেলাত মরতফুয়াইন মাইয়াফুয়া বন্ধ অই গিয়ান। ঠিক কিনা মাতন না? ও মা বইন, আজিয়াত্তু সিদ্ধান্ত লন গই। হযরতে কাটাল শাহ রহমতুল্লাহ আলাইহি, ইবা জিন্দা ওলি, ঠিক কিনা মাতন না? تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ ও ইসলামপুর গাবতলীর মা বইন, নিজর মাইয়াফুয়ারে সেভ গরন। আল্লাহর ওলির উরুসত আইয়ুম মানি, মাইয়াফুয়া মেলার মাঝে বন্ধ গরি দঅন, ঠিক কিনা মাতন না? ইয়ান ফর্দা গরন না নারী জাতিল্লাই ফরজ। হনো মা বইন তাইলে সঙ্গে সর সর গরত। আমার নবী তাইলে ফারু তাইলে হাড়ি ফেলে যাসিয়া। ইন গম গরি মনত রাইবান। কিল্লা জানন না, বনত্তুন তো মেডির তলে যা ফরিবো। ন যাই ফারিলে যে মনে হয় গরন লই। আঁই মেডির তলে ন যাইয়ুম, আঁর গাত জোর আছে, আঁত্তুন বল আছে। আঁই এতদিন বাইচ্চুম, এন্ডিক্কা খেয়াল গইল্লি, আঁই দান ন দারি এন হইলি, ফাফর বোঝারে দুঁরন গই, অসুবিধা নাই। মাইয়াফুয়ারে মাই দঅন গই, ছাড়ি দঅন গই, মাঠে ময়দানে বেফরোয়া, হনো দরকার নাই। যদি মেডির ভিতর ঢুকা ফরিবো দে, আল্লাহ, আল্লাহ রসুলর সামনে বিচারালয়র মাঝে আদালতত থিয়া ফরিবো দে। ইয়ান যদি মনত থাকে দে, ও মা বইন, মেলার মাঝে মা বইন মহিলা বন্ধ গরি দঅন। গজা লাগের, সোনাবুট লাগের, যা লাগের, কিনি এনে স্বামীর আতা কিনি লই যন, ফুয়াছার আতা কিনি লই যন। এরপরও অনইসলামিক কার্যকলাপে লিপ্ত ন অইয়ন কিয়া? আঁর নবীর ময়দানে মাহশরত চেহারা দেখাই ন ফারিবা। আঁর নবীর 11 জন বিবির চেহারা দেখাই ন ফারিবেন। এতল্লা নিজরে নিজরে কন্ট্রোল গরি ফেলন গই মা বইন। মেডির তলে যাগই ফরিবো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ایسی قدرت نہیں تیری صورت سواری یا رسول، دونوں عالم کو ہوئی یہ شکل پیاری یا رسول۔ صلاۃ یا ফরান ন বাজি, তারা সাগ টান খাইতে ন দিবো বলে, এন আলসি মানুষ কেন থাকে? আঁই খার থাকি ওনা দুরূদ শরীফ ফরাত থাকি বিয়ান দেন। একটান খাইতে চাই, বল চোখ ফাঁকা চাইরি। দুরূদ শরীফ হনে ফরিবো চা হন চোখ আছে। সালাতুন ইয়া। بھر دے جھولی میری یا رسول اللہ، بھر دے جھولی میری یا حبیب اللہ، لوٹ کر میں نہ جاؤں گا خالی، او نواز۔ সুবহানাল্লাহ হঅ না ভাইয়াইন। তইলে তসবি ছাড়া বড় বাং খরচ বাইবো দে হঁত্তে। 15 য়ান হামর মাঝে আর 14 য়ান ন হই আছে ইয়া। 15 য়ানর মাঝে এক্কান হই দি রেন্ডিয়া মাইয়াফুয়া বাড়ি যাইবো, গাঙ্গুয়া মাইয়াফুয়া। ঠিক কিনা মাতো না? যেডে যেডে ফথে ফথে রাইতর 12টা বাজে, 1টা বাজে, সঙ্গে হত মাইয়াফুয়া। জামার মাঝে অবাজি, মুখর মাঝে ফর্দা দি যাইতে মনে হয় শরম গরে দে। ও ভাই, মাইয়াফুয়া, মরত্ত মাইয়াফুয়া গাঙ্গাতে। এই মাইয়াফুয়া মরত্ত হত ডিল্লে গাড়ি গরি ডুম ডুম বাইরকে বাইরকে সাম্বল লই যারগই দি, রেন্ডিয়া মাইয়াফুয়া গাঙ্গাতি গরি বিভিন্ন জাগাত মঞ্চে মঞ্চে। ঠিক কিনা মাতো না ভাই? ও ভাই, মনে রাইবেন, টিঁয়া হামন বড় হতা ন, কিন্তু মজার ফরে সাজ আছে নে নাই? হবরর সাজার হতা মনে রাখা ফরিবো, আখেরাতর সাজার হতা মনে রাখা ফরিবো। আজিয়া আঁরার মাইয়াফুয়ার মুসলমানর এন পরিস্থিতি অই গিয়ে দি। আঁর মাইয়াফুয়ারে গায়ক বানাইয়ুম, গায়িকা বানাইয়ুম, আঁর ফুয়ারে গায়ক বানাইয়ুম। ও ভাই, যেদ্দুর গানর আওয়াজ যার, এদ্দুর দুজখর অইন জ্বলের দে ন না? যেদ্দুর গান গার, এদ্দুর দুজখর অইন জ্বলের দে ন না? আজিয়া গরুল্লারে হইলে ফঅল মানুষ। বলি খেলা হইলে ফঅল, বল খেলা হইলে ফঅল, খেলা হইলে মেলা হইলে ফানা, দিন ধর্মর লই সম্পর্ক নাই। ঠিক কিনা মাতো না? ও ভাই, মেডির তলে যাগই ফরিবো দে ইয়ান। কোরআন শরীফর নানি, সূর্য উডিলে যেন্ডিক্কা ফরিষ্কার দেহা যার, এন্ডিক্কা ফরিষ্কার হতা। মেডির তলে যাগই ফরিবো, মাটির পিঞ্জিরা ভাঙ্গিয়া ছুড়িয়া, মাটির পিঞ্জিরা ভাঙ্গিয়া ছুড়িয়া, একদিন তো যাইবে পাখি উড়িয়া উড়িয়া, একদিন তো যাইবে পাখি উড়িয়া। ঠিক আছে না ভাই? আমি আরেক্কা গরি হই, মাটির পিঞ্জিরা, মেডির পিঞ্জিরা কেন ভাঙ্গিয়া ছুড়িয়া, একদিন তো যাইবে পাখি উড়িয়া উড়িয়া, মাটির পিঞ্জিরা ভাঙ্গিয়া ছুড়িয়া, একদিন তো যাইবে পাখি উড়িয়া উড়িয়া। সালাতুন ও আল্লাহ, আঁই আজিয়া মনরে মনে ফেরেশান অইয়ি দে, মাইকওয়ালারে লই ওয়াজ গরন ছাড়া হনো উফায় নাই আজিয়া। কারণ আগে মাইকওয়ালা হদ্দে হদ্দে হুজুর আঁই যাইতে ন ফারি দি। নইলে আঁই যাইতাম গই। ইঞ্জিন টিঞ্জিন ফেলাই গেলে যে নিয়ে দি বলি বউ ফেলাই যাইতে আরে। আল্লাহর রহমত অইয়্যে বা। তই আজিয়া অনরা কোয়াল কেন বালা হইলে রে, কিল্লাই বইস্যো না, আঁর নবীর হাদিস শুনিয়েনে। অনরা কেন বড় হইলা, আঁর নবীর মাহফিলত এক্কা হাজিরা দিয়ন দে, এক্কা বইস্যন দে, এই বৈঠক হত দামি বৈঠক। দোয়ানত বইস্যন, ফুলর গুড়াত বইস্যন, মেলাত বইস্যন, বলি খেলাত বইস্যন, হত জাগাত বইস্যন পৃথিবীর বুকত, 50 বছর, 40 বছর। আজিয়া বৈঠক হত দামি, আঁর নবীর মাহফিলর প্যান্ডেলর ভিতর বইস্যন দে, সোনার মদিনা তাঁর সারি দে, আজিয়া যতবার দুরূদ শরীফ পড়িবেন, আরে, শাবান মাসর মাঝে বলে ডেইলি 700 বার দুরূদ শরীফ পড়িবেন। সুবহানাল্লাহ। দৈনিক হবার? এক্কা হইয়ুম না? আঁর তাতিক্কে মনত থাকে তো, ভাইবোন ন হইলে গম ন অইবো, এক্কা দুরূদ শরীফ পড়েন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। যাই হোক, আঁই উগ্গা ইমামর নাম হই, আল্লামা ইমাম আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল, ইসমাইল ইবনে আলী আল ইয়ামনি আশ-শাফিঈ। আল ইয়ামনি? আঁরা ইমাম বুখারী হইবে চাইন আবার। ইমাম বুখারী ন অইবে। ইমাম আবু আব্দুল্লাহ ইসমাইল ইবনে আলী, ইসমাইল ইবনে আল ইয়ামনি আশ-শাফিঈ। ইবা হডিয়ার হইতো নে, যিবারে বনে হইতো দে শেখুল হেরমাইন। হেরমে মক্কা, হেরমে দুনো হেরমর শেখ হইতো দে যিবারে আবু আব্দুল্লাহ ইসমাইল ইবনে আলী ইয়ামনি শাফি, শাফি মজহাবর। সুবহানাল্লাহ। ইবা যিবারে, যিবা উগ্গুয়া কিতাব লেইক্কে দে ফদলু শাবান। ফদলু শাবান। আরবির উঅরে। এর ভিতরে দেইলাম দে উগ্গুয়া হাদিস শরীফ আইন্যে। হাদিস শরীফ রওয়ায়েত গরেদ্দে আঁর নবীর আওলাদ রসুল সৈয়দ বংশর হযরতে জাফর সাদেক। সুবহানাল্লাহ। জাফর সাদেক। এ হাদিস হডে আছে, আঁই ক্লিয়ার অনরা ঢালো তো দেইক্তে লাইগবো। কিতাবর নাম ইবা ঢালো আছে। মাসালিকুল হুনাফা ইলা মাশারিইস সালাতি আলাল মুস্তাফা। সুবহানাল্লাহ। বাংলাদেশর মিলি হজরত আছে, হউয়া আলেম, হউয়া লাইব্রেরিত আছে। বউত হষ্ট গরি আঁরা বাইরে অর্ডার দিয়ে আনাই দি। মাসালিকুল হুনাফা ইলা মাশারিইস সালাতি আলাল মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই কিতাব লেইক্কে দে হনে? আবুল আব্বাস আহমদ ইবনে মুহাম্মদ ইবনে আবি বকর আল কস্তলানি, ইমামে কস্তলানি লেইক্কে দে কিতাব। এই মাসালিকুল হুনাফার ভিতর হাদিস এনে দে, হাদিসর রাবি অইলদে কি? ইমাম জাফর সাদেক। সুবহানাল্লাহ। ইমাম জাফর সাদেক। আওলাদ রসুল। অনরা নাম ফুইন্যন দে না ভাই, ইমাম জাফর সাদেক। ইমাম জাফর সাহেব বউত নাম ফুইন্যন অনরা। ইমাম জাফর সাদেক, ইবার এক্কান অভ্যাস আছিল দে বলে বেশি চাকচিক্য পোশাক পরিত। কি পইত্তো দে? চাকচিক্য মানে ন বুঝা পারলাম। আলিশান হস পইত্তো দে বেশি। এই দেখো। জাকা নাকা ইবা উফর গেদে বাহা বিখ্যাত। সাইরে হরা ন বাজে যে সে মুখে। জাকা নাকা। ইবারে কি হবে? মানে সসিক্কা মসিক্কা দিরি। ইমাম জাফর সাদেক এন পোশাক পইত্তো দে, তো ফিছেদি বলে মাইনষে হইতো দে, হতো ভাই, আওলাদ রসুল বলি হর, এন সসিক্কা মসিক্কা হর কেন গার দে। আরা হইতো দে, মানুষ অলে হইতো দে। একদিন বলে হুজুরে সসিক্কা হর গাত দিয়েরে যারগই ইমাম জাফর সাদেক, ওবা নবীর বাগানর ফুল ন না। এরত্তু বলে মানুষ উগ্গা হদ্দে ইবা আওলাদ রসুল বুলি হর, আওলাদ রসুল এন্ডিক্কা হর ফরে দে না। হতা ইয়ান হই। ইয়ান হইয়ে আরেকজনে ফুইন্যে রাস্তাত। ইবা বলে আঁর ঘরদ্দি আইয়েনে ইমাম জাফর সাদেকরে হই দিয়ে। সুবহানাল্লাহ। হুজুর অনে বলে, আওলাদ রসুল তো এন্ডিক্কা সসিক্কা হর ন ফরে, হুজুর অনে হইয়্যন কে? হনে হইয়্যে, হদ্দে হুজুর ইউন দিতে দিতে দিবে। হদ্দে জয়দের ডাকিলে। সুবহানাল্লাহ, হনে। আস্তে গরি বলে ডাকি। আঁর ভাইরে ধরি এনে। আঁর ভাই রবিউল হাসানরে ধরি। ইবা আঁর এলাকার ফোয়া। অনে মহব্বত গরন দে তাল্লাই। হাফেজ রবিউল অবা হাফেজ কোরআন। খবর সবর ইয়ে রে। বা 4-5 বছর হম না, 4 বছর মানে বছর বউত কিছু। বউত বেশি। আল্লাহ কবুল করুক, আমিন কন। তো অনে মহব্বত গরন দে তাই দেন ভিতরে আর ইচ্ছা। এনগরি এনে ইমাম জাফর সাদেকে হারে ধরগি? যিবা সসিক্কা গাত দিয়ে হর। ধরি এনে ডাইক্যে। আবার ইবা আছে দে অহন আঁই আইস্যি দে ন, এরিয়ার মাইনষে মহব্বত গরন দে অনে তাল্লা আইস্যি দে তো। আঁর ভাইয়রে বিরক্ত গরের দে তাল্লা আগিয়ে দে। ইবা আরো হন বিরক্ত ন গরে হুজুর। কেন গরিবেন মাজার পরিচালনা কমিটি আঁর ভাই, আঁর ভাই তৈয়ব ভাই, জসিম ভাই, আরো হন হন টাল গরি। আঁর ভাই তোরা, আঁর ভাই মৌলানা, এরা যারা, আঁর ভাই ফুরকান, হাফেজ ফুরকান ভাই, আরো যারা যারা আছে, মনে ইবারও গুতার দান নোয়াই ন পারি, তাই তো বহুত বার আসি এরা আল্লাহর রহমত। আল্লাহ কবুল করো, আমিন হও না। ইমাম জাফর সাদেক এনগরি কি ধরগি? উবে রাস্তা ধরগি। উবারে হদ্দে তুই সরি যাও। বাক্কর গরি ধরি রুমর ভিতর লই গিয়ে, হনো লই গিয়ে। হদ্দে বা, আঁই এখন 2 মিনিট ন, হতা ইয়ান হই দি। এ আওলাদ রসুল কেনে সসিক্কা হর ফরে। এখন আঁই আর হুজুর ইয়ে হইতে গিয়ে বলে না, আঁরে আটকাই ফেলাইলো ধরি। ইবার আতত দি কি ছুট্টি? ও মা, 2 মিনিট ন, আর হতা হলো ফুনি ফেলাইয়ে নি। রুমর ভিতর লইছে। অত তুঁই ন ডরাইয়া, তোঁয়ারে এক্কান জিনিস দেহাই। এন গরি বলে, উদ্দি পাঞ্জাবি উগ্গা আছে না, ছচক্কিয়া। শেরওয়ানি নানি, দুলার পাঞ্জাবি নানি গা, দুলার নানি গা, দেবো গরি, বারা গরি। এন গরি বলে আলগাইয়ার, আলগ গরিয়ার। ওই যিবায় হই, ইবারে হঅর আঁর পাঞ্জাবির তলত্তি এক্কা গরি নজর দে। পাঞ্জাবির তলত্তি যেত্তে শেরওয়ানি আলগাই নিচেদি চাই, ভিতরে পোশাক যিবা আছে ইবা হাজার হাজার ফাড়া ফাড়া দেহা যার। ফুরান উগ্গা গেঞ্জি দেহা যার, ফাড়া উগ্গা পাঞ্জাবি দেহা যার। টুরা টুরা ইন হনো গরিব মিসকিনে লতি গাত ন দিবো, এন্ডিক্কা এন্ডিক্কা নরমাল পোশাক। ফাড়া ফুড়া টুরা টুরা বাদে কিছু নাই। হদ্দা হদ্দা ছিরা তালি দিয়া। তো ইমাম জাফর সাদেকে হদ্দে, ও ভাই, আওলাদে রসুলর ব্যাপারে যেন মন্তব্য ন গরিও। আঁই উদ্দি যিবা গাত দি ছচক্কা মিক্কা, ইবা ফরগি দে লিল খলকে, তোরাল্লাই। ইবা হারাল্লা ফরগি দে? ইবা তোরাল্লা বলি ফরগি দে। আর ইবার তলত্তি যিবা গুরা ফুসফুস গিয়ে ফাড়িয়ে দে, ইবা ফরগি দে লিল খালেক, আঁর খোদারে রাজি গরিবাল্লাই ফরগি দে। ডঁর গরি ফরন সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ মুসলিমিন। ও ভাইয়ল, আঁই ইমাম জাফর সাদেক, বাআদ্দি ফরগি দে ইবা তোরাল্লাই। আর ভিতরে যিবা ফাড়া ছুড়া ফরগি ইবা আঁর মৌলাল্লাই। আঁই জুমা ফরাইলেও আঁই ফরাই, খুতবা দিলেও আঁই দির, ওয়াজ গইল্লেও আঁই গরির। মিল্লত মজহবর খেদমত গইল্লে আঁই গরির। আঁই যদি তোরার মতো ড্রেস ফরি দেই, আঁরে তো খতিবর নানি ন লার। ঠিক কিনা মাতো না? এতল্লা মসজিদে যিবা জুমা ফরার, ইবার পোশাক লই সাধারণ পাবলিকর পোশাক লই বেশ কম জাগা ফান গরি সাদে খতিব। উদ্দি আবা কুবা গাত দে দে, মাইনষে যেন চিনিত ফারে ইবা মসজিদর খতিব, ইবা মসজিদর ইমাম। ঠিক কিনা মাতো না? এন ইমাম বলে কিছু কি না বা? খতিব বলে সুন্দর গরি কস্টিউম গরিবে, আর স্ট্রং গরি। সে মাইনষে মনে গরিবে তো ভাই, ইবা ইমাম, ইবা ইমাম সাব দেহা যার হাজারর ভিতরে। কারণ মুসল্লি আইয়ে দে কে আলত আইয়ে, কে জালত আইয়ে, কে বিলত আইয়ে, ঠিক কিনা মাতো না? কস্টিউম হন্ডিক্কা পাত্তা নাই। কিন্তু ইমাম খতিব স্ট্রং। ইবা ড্রেস দেইলে মাইনষত্তুন আলাদা দেহা যার। আমার ইবা মসজিদর খতিব। ঠিক কিনা মাতো না বা? তে যদি ইবা যদি অন্যান্য হর গাত দি গেলি, আল্লাহু আকবার গাত বাঁধিলি, তে মাইনষে মনে গরিবো দে, উইবার হর, ইবার নানি, ইবাত্তুন দাড়ি ইবাত্তুন বেশি, আমার মাথা কা। ইবাত্তুন দাড়ি বেশি, হরও বেশি, ছচক্কা। এহন ইবাত্তুন এলমও নাই, ইবা সুরা কেরাত ন জানে। ইবা আল্লাহু আকবার হইয়ে মতে পিছেদি বনে কি গরিবে নাই? হায়রে, বনে একটা বিহাজার ইমাম হই। এই বেচারা হদ্দে আল্লাহ, এহন ইমামও ন। আঁর তো সুরা কেরাত নাই, তুই আঁর পিছেদি কিল্লা একটা গরিল দে ইয়া। তার হর সুরে খতিবত্তুন বড় আশ্চর্য গিয়ে, ইমামত্তুন বড় আশ্চর্য বিকেল দে হর, তুই আল্লাহু আকবার আব্বাইদের বিষয় তো খতিব কিনা দিবে নাই। খোয়াল দুখাইবে এত্তে, এত্তে আবার ইবে বেড়া সেই আর কুটি যাইবে। অথবা এহন ইমাম ন খতিব ন, আর ফিরিদি কাটতে গেলি তেরা। এতল্লা বা খতিব, ইমাম, ইতারার চাল চলন, কথাবার্তা, পোশাক, ইন এভাবে আলাদা দেহা যাবে। ঠিক কিনা মাতো না? বানা কইতে কিতাবর কথা কইতে বা। হষ্ট ন হনো? ইতারা হদ্দে হুজুররে ছচক্কা ফইত্তো হর, আঁরে ফাড়া ছুড়া ফইত্তো হর, ফল্লারে ন বা। আল্লাহ, ইন্নাল্লাহা জামিলুন ইউহিব্বুল জামাল। আল্লাহ বলে সুন্দর, আল্লাহ সুন্দররে পছন্দ করে। সুবহানাল্লাহ। যাত্তু যিয়ান আছে ইয়াল্লা সুন্দর গরি চলিবেন, পাক পবিত্র চলিবেন। আল্লাহ, আল্লাহর রসুল ভালোবাসে পবিত্র চলিলে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই হত্তু হরে গিয়ে যদি অনরা ভুইল্লন ন হনো বা। বুয়ো গরি দুঁরি এসে মাতর মাঝে ইনশাআল্লাহ। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। আঁই হতা হই আইন্দে হইলাম। হযরত আবু আব্দুল্লাহ ইসমাইল ইবনে আলী ইয়ামনি, বাইহাকি ইয়ামনর মানুষ, ইয়ামনি শাফি, শাফি মাযহাবর বড় আলেম। ইবা উগ্গা কিতাব লেইক্কে ফদলু শাবান আরবির উঅর। ইবার রেওয়ায়েত ইবা আইন্যে দে আবার মাসালিকুল হুনাফার ভিতর আল্লামা ইমাম কস্তলানি, এডে আইন্যে হাদিস ইবা, হাদিস ইবা বয়ান গরের ইবা অইলদে ইমাম জাফর সাদেক। সুবহানাল্লাহ। ইবা কি হর এক্কা ফুনিবান না? قال, ইবা বয়ান দেদ্দে, من صلى على النبي, বড় গরি ফরন, صلى الله عليه وسلم في شعبان في كل يوم 700 مرة। সুবহানাল্লাহ। ইমাম জাফর সাদেক হদ্দে, হনো উগ্গা মানুষ যদি শাবান মাসত, শাবান আইজো আছে না? আইজো চান চলের, রমজান সামনে আইয়ের, শাবান মাসর ফত্তিদিন যদি হতবার, 700 বার যদি আঁর নবীর উঅরে দুরূদ শরীফ ফরের অয়, আল্লাহ বলে মানুষ ইবাল্লাই, মাইয়াফুয়া ইবাল্লাই, আল্লাহ বলে ফেরেশতা ফাটায়। ফেরেশতা কিল্লা ফাটায় দে ফেরেশতা? ওই গাবতলর আব্দুর রহিম, আব্দুল গফফার, আব্দুস সত্তার আছে নে নাই? আজিয়া দিনর মাঝে 700 বার আঁর নবীর উঅরে দুরূদ শরীফ ফইজ্জে দে, এই 700 বার দুরূদ শরীফর হাদিয়া কি সোনার মদিনাত ফোঁছাই দেওয়া গই। হডে ফোঁছাই দেওয়া গই? সোনার মদিনাত ফোঁছাই দেওয়া গই। তো ফোঁছাই দের, ইয়ান দেখো ফেস বাইজ্জে। হয়তো নবীত্তুন ইবার ক্ষমতা নাই দে, তাহলে ফেরেশতা অলে ফোঁছাই দিতে চাও না। নাউজুবিল্লাহ হন। তাহলে বুঝা যাদ্দে, কিয়ামতর মাঠত তো আল্লাহ চাইলে হন জান্নাতি, হন দুজখি হইত ফারিবো না ন ফারিবো? মিজানর ফাল্লা ন লার, মাফনর দরকার নাই। ডাইরেক্ট এন হইলে অই যাগই, এত কোটি উম্মত জান্নাতি, এত কোটি উম্মত দুজখি, ধর লিস্ট ইয়ান আঁই আল্লাহ দিলাম। এন হইলে তো অই যাগই বিচার। মিজানর ফাল্লা তো তুলা ফরের। বালা মুখ কুলা তুলা ফরের। তইলে বুঝা যাদ্দে সাক্ষী বানাইবাল্লাই, ডকুমেন্ট সৃষ্টি গরিবাল্লাই গরাত দিয়ে দে। নবীর দুরুদ ইবা এন উগ্গা দামি জিনিস, এন এক্কান এবাদত। যে দুরুদ শরীফ ফেরেশতা অলে আঁড়াইয়েনে সোনার মদিনা লই যাদ্দে নিজে দামি অইবাল্লাই। خود خدا کہتا ہے صلو، خود خدا کہتا ہے صلو، پھر بھی انتم غافلون۔ مومنو، واجب ہے تم پر افعلوا ما تؤمرون۔ صلاة শেষ গরি দিয়ন না হন বা? আর হতা চলিবো না, বিরত না নাকি? আবার বউত দামি রাইত। আজিয়া আঁর নবীর ডেইলি যদি 600 বার, 700 বার দিনে রাইতে যদি ফরিত ফারিন অয়, হাম গরি দিয়ন। শাবান মাসর দুরুদর দাম বাজি। যেত্তে ফেরেশতা অল বলে মদিনা শরীফ ফোঁছাই দিবো 700 বার দুরুদ। 700 বার তো বাজি, আর অর্ধেক অইয়ে গই, আর অর্ধেক শুতে ঘুম ন আইবো, বিছানাত যাইয়েরে আরে ফরিবেন 200-300 বার। সুবহানাল্লাহ, ফারিবেন না বা? উজু ছাড়া ফইল্লে আদায় অইবো তো? উজু ছাড়া ফইল্লে কি অইবো? আদায় অইবো, মনে রাইবেন। অ ভাইয়ন, হায়রে নাজাসত কলিজাত্তু কাবিরত আইবেন দিলে না। গিয়া হইদ্দে ও জানাবত গোসলত্তু হেফাজত তা অইবো দিলে, ঠিক কি না বাতাও না? নইলে এরে ফাহারা বেস্তরা গইল্লে দুরুদ শরীফ ফরনে ধরে বইয়ে না। তো পবিত্র অই ফরন আফজল, ফজিলত আছে। উজু বানাই রাতি শুই যাইবেন গই। যত ঘুম ন আইয়ে, এত শোয়ার মাঝে ফরাত থাইবে। দুরুদ শরীফ ফইত্তে ফইত্তে ঘুম যাইবেন গই। এতলা শায়েরে কি হর? হইয়ুম না এক্কা গরি? কি শের বললেন? میں سو جاؤں، میں سو جاؤں، یا مصطفیٰ کہتے کہتے۔ আঁই শুই যাইয়ুম দে, আঁই মরি গিয়ুম দে, ইয়া মুস্তাফা, ইয়া রসুল হই হই। میں سو جاؤں، میں سو جاؤں، یا مصطفیٰ کہتے کہتے، کھول آنکھ صلی علیٰ کہتے کہتے۔ ঠিক কি না? কাফারনা میں سو جاؤں، میں سو جاؤں، আরো জোরে میں سو جاؤں، یا مصطفیٰ کہتے کہتے، میں سو جاؤں، یا مصطفیٰ کہتے کہتے، کھول آنکھ صلی علیٰ کہتے کہتے۔ صلاۃ یا একটু মহব্বতের আওয়াজে, میں سو جاؤں۔ অসুবিধা হচ্ছে নি আপনাদের? میں سو جاؤں، یا مصطفیٰ کہتے کہتے، کھول آنکھ صلی علیٰ کہتے کہتے۔ صلاۃ یا হষ্ট ন হনো? ইয়া ফেরেস্তা অল দুরূদ শরীফ আঁরারে আজিয়া নিবই নিয়ে। এ মেলার মাঝে আঁর ভাই গুরু দিতে আর ফাইতো না আজিয়া সওয়াব ইবা ইয়া। আঁরা ভাই বেঁধে গা। সুবহানাল্লাহ। আঁরা ফরা ফরা মাঝে হর দিকে 300 বার 400 বার অই যাইবো নি চাইয়ে না। কি হন হলো না? 800 বার যদি ফুরাইয়ে দয়, ফেরেস্তা বলে নিবেল্লা আইবো। চোগে ন দেখি দিরি কিন্তু নিবো দিয়ে বিশ্বাস আছে না নাই? অবাজি, যারা বইস্যে মাহফিলত, হননিকে 700 বার দুরূদ শরীফ ফুরাইতে দিলি। ইন বলে ফেরেস্তা অলে লইয়েনে উড়কা মারি সোনার মদিনাত ফঁছাই দিবো। আঁর নবী চেতন আছে না? নবী কান্দেন মদিনায় শুধু উম্মতির মায়ায়। ঠিক কি না? আঁর নবী ঘুম যার না? উম্মতর লাই সোনার মদিনাত কান্দের দে। আর আঁরা ঘুম যাই কিন্তু বরখাতা যা ভাই। নবী কান্দেন মদিনায় শুধু উম্মতির মায়ায়। দুরূদ পড়ে সবাই, নবীকে সালাম জানায়। দুরূদ পড়ে সবাই, নবীকে সালাম জানায়। কান্দেন নবী মদিনায় শুধু উম্মতির, আরো জোরে, কান্দেন নবী শুধু উম্মতির মায়ায়। আল্লাহ কবুল গরক, আমিন। অবাই আঁর ভাইয়ন, আঁই বারবার জোর ন গরি, ফাইল্লে আই বইয়ন, এক্কা গরি আধা ঘন্টা আনিক 10-20 মিনিট, এক্কা যাইবার আগে এক্কা সময় দেন। মদ হার, মদ হইয়ে দিয়ে ই, কি গাড়িত আইয়ির, না ঘরত দুয়ার গলিবার আগে আজরাইল আইয়ির, নাকি ফইরর গাড়ত আইয়ির, না ব্যবসা গরের দাঁড়ে, নাকি দোয়ানত তুর ক্যাশত টিয়া দিবে, সব টিয়া, মালত টিয়া লত দিয়া আজরাইল আই যার গই। কিয়ার ঠিক ঠিকানা নাই, হন সময় মওত আইয়ি। আইজকাল বুড়াত্তু বলে জোয়ান আরো বেশি মরে রে ভাই। এক্কা আই বইয়ন জোয়ান অল, আঁর নবীর মাহফিলত হত সময় দেন, হত বন্ধু বান্ধবর পরে হত সফর গইল্লেন, হনো শান্তি হনিক্কা অইতো ন। একমাত্র আল্লাহ, আল্লাহর রসুল দাইল ধরি তাইলে শান্তি পাইবেন দে। ওলি আল্লাহর দামন ধইল্লে, হযরতে কাতাল শাহ রহমতুল্লাহ আলাইহির ওলিরে স্মরণ গরিলে লাভ আছে যে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই এক্কা গরি আসি আজ ভাই বইয়ন সে, আজি এত সুন্দর প্যান্ডেল গরি দাঁড় ভাই অলে। এই মাজার পরিচালনা কমিটির ধন্যবাদ জানান দরকার আছে না, ফারার লেভেলত্তুন? ইতারা যেন্দি খাওয়া দাওয়ার ব্যবস্থা গরি শেষ গরি, আবার রাতিয়া মিলাদুন নবীর ইন্তজাম গরি কি বেশি ভালা ন, না বা? উরুস হারে হয় ইয়ান শিখাই দিয়ে দে। আজিয়া সুন্নি অলে তো, আজিয়া উরুসর নামে হদি মঞ্জক্কান সেদের বেদের হাম গরনে, আজিয়া বাতেল অলে ইয়ার মাঝে সুযোগ ফা। ঠিক কিনা মাতো না? আজিয়া উরুস হারে হয় বাস্তব আঁর ভাই অলে দেখাই দি। উরুসর মাঝে আই জিয়ারত গরিবেন, জিকির আজকার গরিবেন, নবীর মাহফিলত বইবেন, ইনে না হাম, ঠিক কিনা মাতো না? কোরআন তেলাওয়াত গরিবেন, আলেম ওলামার বয়ান শুনিবেন। আল্লাহ কবুল করুক, আমিন। ইয়া ফেরেশতা অলে নিবেল্লা আইবো নে ন আইবো? লইয়েনে নিবার, হডে নিবো দে? সোনার মদিনাত। তো নিলে কেন নিবো? وتفرح روح محمد صلى الله عليه وسلم. অনরা দুরূদ শরীফ যেত্তে ফঁছিবো, উয়ারে উয়ারে বলে আঁর নবীর নবুয়তর আত্মা ইয়ান খুশি অই যাইবো। وتفرح روح محمد صلى الله عليه وسلم, আঁর নবীর আত্মা বলে খুশি অই যাইবো, بذلك, এই দুরূদ শরীফ ফইরছে দিন দেখি। শুধু খুশি অইবো দে না, ثم يأمر الله أن يستغفروا له إلى يوم القيامة. ওই ফেরেশতা যুনে অনে দুরূদ শরীফ আঁরা সোনার মদিনা লই গিয়ে, ইতারারে খোদা বলে অর্ডার দিবো দে, ও ফেরেশতা, কিয়ামত পর্যন্ত যিবায় ফত্যিদিন শাবান মাসর ফত্যিদিন 712 বার দুরূদ শরীফ সোনার মদিনার আঁর হাবিবর কমলিওয়ালা নবীর রওজাত ফাটাইয়্যে। ও ফেরেশতা, তোরা আঁড়াইয়স তো, ন আঁড়াইলে ন অইবো। কিয়ামত পর্যন্ত গাবতইল্যা মানুষ ইবাল্লা তোরা গুনাহ মাফ চাবি। ডঁর গরি ফরো, সুবহানাল্লাহ। আরো জোরে ফরো, সুবহানাল্লাহ। কিয়ামত পর্যন্ত ফেরেশতা ইবা অনল্লা কি চাইবো তো বলে? তো উগ্গা ফেরেশতা এনগরি হাঁদিলে অনল্লা গুনাহ মাফ চাইলে আল্লাহ একদিন না একদিন মাফ গরি দিত ফারে না ন ফারে? তইলে হিসাব গরি আঁই ইন হনো আঁর আলোচনার বিষয় নঅ। আতিক্কা দুরুদ ফরানি দেখি এরে হতা ইয়ান হই ফেলাইয়্যি দি। অইন্য মাসর দুরুদ লইয়েনে অইন্য মাসর, 11 মাসর, শাবান মাসর দুরুদ শরীফর ফজিলত বেশ কম আছে না নাই? এক্কান ফাইবাল্লা বুলি এক্কান দিল খুলি ফরিত ফারিবা না দুরুদ শরীফ? চাই ফরন যা, حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. مگر جس نے چاہا عید حلیمہ تیری، عرش پر وہی گیا تھا، مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. আল্লাহ কবুল গরক, আমিন হঅ না। আঁই আমাত্তা কি হইতে চাইর, আঁর তো মনত টনত আছে না, হইন্নেরি। এতাইন হতা হই দে ভাইয়ল। আঁরারে আখেরাতর অনরে স্মরণ গরাই দিয়ে দে কবরর হতা। এতর উগ্গা আল্লামা কাতাল সাব রহমতুল্লাহ আলাইহি, ওলিয়ে মকবুল, মুশকিল কুশা, হাজত রাওয়া। এত বড় বড় ওলি অলত্তু পর্যন্ত দুনিয়াত্তুন ফর্দা অই গিয়ে, ঠিক কি না? নবী অল গিয়ে, গউস কুতুব দুনিয়াত্তুন যাইবি। আঁরাত্তুন কবরর বাইসা দম ফরিবো, ভাইয়ল। এবার আইয়ো না কি হইতো চাইলাম, আজি এত্তর উগ্গা ওলির উরুস পাকত আইস্যন দি, আঁরা বড় হইল্যা না ফুরা হইল্যা? বড় হইল্যা না ফুরা হইল্যা, আঁই হইতাম ন। আল্লাহর কোরআনে কি হর এক্কা ফুনিবেন না? بسم الله الرحمن الرحيم. الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. ইবা কোরআন শরীফর আয়াত না বা? আল্লায় কি হর অনে? ওলি অলল্লা সুন্নি অল ফঅল কিল্লা ইয়ান হইদ্দে। ঠিক কি না মাতো না? আঁরা ওলি হইল কি সুন্নি অল, ওলির নাম ধইল্লে কি কেশ অই যাগই বার? গউছে মাইজভান্ডার হইলেও ফঅল, শহীদ শাহ সিগুট হইলেও ফঅল, শাহ আমানত হইলেও ফঅল। ঠিক কি না মাতো না? আজিজুল হক কাদেরী রহমতুল্লাহ আলাইহি হইলে ছিপাতলির ফঅল, মুনাব্বর শাহ হুজুর হইলে ফঅল, গাজী শেরে বাংলা হইলে গার কেশ উগ্গা অই যাগই। মালেক শাহ হুজুর হইলেও ফল, ওলি অলর নাম ধইলে গৌস আজম হইলেও ফল, গরিব নওয়াজ হইলেও ফল, বড়পীর সাব হইলে তো গাউসিয়া কমিটির ভাই অল এনো ফানা। ঠিক কি না? কারণ গৌস আজমর কাদেরিয়া তরিকার, বড়পীর সাবর ফয়েজ বলে চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, সোহরাওয়ার্দিয়া, শাজিলিয়া, যেদুক্কুন বরহক তরিকার সিলসিলা আছে, বউনর শেখ অলে, পীর অলে আর গৌস আজমর ফয়েজ ন দে, ডঁর গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। ساری ولیوں کے دل کی صدا ہے، ساری ولیوں کے دل کی صدا ہے، المدد المدد غوث اعظم۔ কষ্ট ন হনো বা? হইতে দিবেন না আর মুখে মুখে। المدد المدد غوث اعظم، المدد المدد। কঠিন লাইবো না হনো? চিটাগর মাইনষর তো কঠিন ন লাইবো, যে হনো ভাষা আয়ত্ত গরি ফেলাইতারে আঁই জানি। একবার হইলে ভিতরে টুন বুঝি ফেলাই। ساری ولیوں کے دل کی صدا ہے، سارے ولیوں کے دل کی صدا ہے، المدد المدد غوث اعظم، المدد المدد غوث۔ تو یقیناً، او تو یقیناً میرا پیشوا ہے، تو یقیناً میرا پیشوا ہے، المدد المدد غوث، المدد المدد غوث۔ ڈوبی کشتی کو پل میں ترایا اور مردے کو تو نے جلایا، رب ہی جانے تیرا رتبہ کیا ہے، رب ہی جانے تیرا رتبہ کیا ہے، المدد المدد غوث۔ এই তারার আওয়াজ তল ফরি গিয়ে দে বাজিয়ে। এক্কা ডঁর গরি ফরন নে, বল খেলার মাঝে উগ্গা গুলুর মাঝে বল মারি ঢুকাই দিলি। ধাম গরি মারি যেত্তে গুলু গুল ফার গরা দিয়ে। এনে ব্যাট এক্কানে বাবর দিন্না ব্যাট ইয়ান লই যেত্তে বল উগ্গা মারি ছক্কা মারি দি। এক চিৎকারর মাঝে ঘুমর ফুয়া অল উডি গিয়ে দে না বাজি। তঅনর আওয়াজ তো দুর্বল অই গিয়ে দে। المدد المدد غوث، ساری ولیوں کے، او ساری ولیوں کے دل کی صدا ہے، المدد المدد غوث، المدد المدد غوث اعظم، صلاة الله۔ কষ্ট ন হনো বা? আঁরা ওয়াজর জাল ফেলাইলি, ওয়াজর জাল ইয়ান কেনগরি কুড়াইয়ুম ইনো শিক্ষিত বা। জাঁইজাল, অনরা জাঁইজাল হঅ দে না? আঁরার মুশকিলে জাঁইজাল হঅ কক্সবাজার। জাঁইজালর মাঝে আত এক্কান কি আছে, দড়ি এক্কান থাকে না? ইয়ানে কি হন দে অনরা? হ্যাঁ? হ্যাঁ? যৌনা? ও আল্লাহ, জি ফুনি তো বাজি নে। আঁরার টি দড়ি হঅ, অথবা কি হঅ দে? জালর টি দড়ি। যিয়ান এনগরি দড়ি থাকি এনেরি। জাঁইজাল মারি আতত বাঁধা তা দে, অনরা কি হন দে? যৌনা? ও মারা খালি আজ হওয়া ফরিবো তুলি। জুমার মাঝে হওয়া ফরিবো, যৌনা বলে, জাঁইজালর রশি আছে দিয়ে। আঁরা টি দড়ি মাত্র একটা নসিরে তো বাজি। যৌনা। যৌনা হারা তো। অনরা তো যৌনা ছুঁই গেলে জাল ফাইবো না। আরে ডুব মারি মারি আসুরি গেলে জাল তো ফাইতো না। কি গিয়ে দে? যৌনা গিয়ে দে তার লাই। তো যৌনা যেত্তে থাইবো, জাল ছেড়ে থাইবো, তো টান মাইল্লে আই যাইবো তো। এরে কিল ফইল্লো, জাক ফইল্লো, টানি আই লই আই যাইবো গই। ইয়ো বা, ওয়াজর জাল ফেলিলে আঁরা যৌনা হারা তো। ওয়াজ শোন, আঁরা তো কুরাইয়ুম কেনে, কেনগরি গুসাইয়ুম ইন আঁরাত্তু জানা আছে। আল্লাহ কবুল গরুক, আমিন। যেহেতু আল্লাহর এত উগ্গা ওলি উরুস, আজিয়া ওলি অলর শান ও মান কিছু ন গাইলে হক আদায় অইবো না বা উরুসর। এতল্লা এক্কা গরি ইয়ান দি হই দিলে অসুবিধা আছে না? ইয়ার ফরে কিছু মা বাফর হতাবার্তা হইয়ুম, তারফরে কিয়াম ভাঙ গরি দিয়ুম। হত বইত ফারিবেন না? আঁর ভাই অলরে এক্কা গরি যদি বোয়াইত ফাইত্তে আঁর দিল্লান শান্তি ফাইতো। কা বোয়াইত ন ফারিতে 10কান 5কান মিনিট, ইয়ান তো মেলার জাগা ন আছে, ইয়ান নবীর মাহফিলর জাগা। ডঁর গরি ফরন, সুবহানাল্লাহ। কা দুরূদ শরীফ ফরন, সালাতুন ইয়া, কা বইয়ন সবাই, আর 10কান 20 মিনিট বইয়ন। সালামুন ইয়া হাবিবাল্লাহ, আলাইকুম সালাতুন ইয়া। কা বইয়ন, বইয়ন। এক্কা হাজিরা দঅন, এই মাহফিলর মাঝে আইস্যন দে, উরুসত আইস্যন দে, এক্কান হাজিরা দঅন, এই ভাই যাইবার আগে এক্কা বইয়ন বিয়া গরে। ভাইয়ল বন্ধুঅল, আঁই বায়াত শরীফ ফরি নে ন ফরি যে, ইবা কি? আল আখিল্লাউ, খলিলর জমা আখিল্লা। খলিলর জমা আখিল্লা মানি বন্ধু, বন্ধু বান্ধব। ইয়াউমাইজিন, সেদিন, অর্থাৎ কিয়ামতর দিন, কিয়ামতের দিন বন্ধু বন্ধুর দুশমন হয়ে যাবে। বা'দুহুম লিবা'দিন আদুউন। কিয়ামতের ময়দানে হে আমার বান্দারা, বন্ধু বন্ধুর শত্রু হয়ে যাবে। ইল্লাল মুত্তাকিন, কিন্তু মুত্তাকিরা দুশমন হবে না। বন্ধু বন্ধুকে ফেলে চলে যাবে। বন্ধু, আমি তোমার অনেক উপকার করেছি, বিপদের সময় 1 লক্ষ টাকা ধার দিয়েছিলাম। হে বন্ধু, মিজানের পাল্লার গোড়ায় আমি কিয়ামতের ময়দানে আটকে পড়লাম। আমার সওয়াব যখন মাপা হলো, এক ফোয়া আধ ফোয়া সওয়াব কম পড়েছে। দোস্ত, তো দুনিয়ার মধ্যে তোমার অনেক উপকার করেছিলাম আমি, তোমার থেকে কিছু সামান্য আমাকে নেকি দাও, ওগুলো ফালাই দিলে আমি কি হয়ে যাব? আমি কি হয়ে যাব? আমি পুলসেরাত পার হতে কি মানি জিম্মাদারি থেকে, আটকা পড়া থেকে আমি ছুটে যাব, ঠিক কিনা আমার ভাইয়েরা? কিছু দাও না। বন্ধু বলবে, তুমি যত উপকার করো না কেন, আজ কিয়ামতের ময়দানে একটি নেকিও দেব না। ইয়াউমা ইয়াফিররুল মারউ মিন আখিহি, সেই দিন ভাই ভাই থেকে পলায়ন করবে। নিজের জন্মদাতা মা বলবে, হে আমার ছেলে, হে আমার মেয়ে, তোমাদেরকে 9-10 মাস আমি পেটের মধ্যে গর্ভধারণ করেছি, তোমাদেরকে পেটে রেখেছিলাম। ভূমিষ্ঠ হওয়ার পর আমি মা তোমাকে অনেক অনেক বছর দুধ খাওয়ালাম, তোমার পায়খানা প্রস্রাব পরিষ্কার করলাম, নিজে না খেয়ে তোমাদেরকে খাওয়ালাম। মা বাবা বলবে, কিয়ামতের দিন তোমাদেরকে না খাওয়াইয়া খাওয়ালাম, না পরে তোমাদেরকে কাপড় চোপড় পরাইলাম। দুই ঈদ পর্যন্ত কোনো নতুন কাপড় কিনি নাই, শুধু আমার ছেলে সন্তান কাপড় পরতে পারবে না, নতুন জামা। হে আমার ছেলে, আজকে বিপদের মুহূর্তে সেই এহসানের দিকে তাকাইয়া আমরা মা বাবা যে তোমাদের মুহসেন মুহসেনা, সেদিকে তাকিয়ে আমাদেরকে তোরা সামান্য নেকি দাও না। ছেলে বলবে, মা, আমি পারবো না। ঠিক কিনা? তাহলে বোঝা গেল, আল্লাহর কোরআন দ্বারা বোঝা যায়, একজন আরেকজনের শত্রু হয়ে যাবে, কেউ কারো কাউকে নেকি দেবে না, সওয়াব দেবে না। না, না বলবে, পারবো না, পারবো না, যারগা ইয়ানো সিয়ানো সিগরিবু। কিন্তু আল্লাহ বলেন, একটা গ্রুপ, একটা দল তোমাদেরকে না বলবে না, ওই বিপদের মুহূর্তে তোমার পাশে দাঁড়াবে। এরা কারা? ইল্লাল মুত্তাকিন। যারা মুত্তাকি বান্দা আছে, যাদের অন্তরে আমি আল্লাহর ভয় আছে, এরা তোমাদেরকে ফেলে জান্নাতে যাবে না। আরো জোরে বলেন, সুবহানাল্লাহ। বন্দাই যাইবো নি, কিন্তু বলে মুত্তাকিও। এখন উগ্গা প্রশ্ন, ধর মুত্তাকি হগুন হারা? খোদাভীরু, আল্লাহরে ডরা বুলি হদে মুত্তাকি ফরেজগার হন? এক্কা চিনন দরকার আছে না নাই? ইল্লাল মুত্তাকিন, মুত্তাকি অল দুশমন ন অইবো। বন্ধু বন্ধুর দুশমন হবে। আল আখিল্লাউ ইয়াউমাইজিন বা'দুহুম লিবা'দিন আদুউন। বন্ধু বন্ধুর শত্রু হবে কিয়ামতের ময়দানে। মুত্তাকিরা তোমাদের দুশমন হবে না সেই দিন, তোমাদেরকে ফেলে চলে যাবে না। আল্লাহ, মুত্তাকি কারা? তুমি একটু ব্যাখ্যা করে দাও না। আল্লাহ আরেকটা আয়াত নাযিল করলেন, সে আয়াত কোনটা? বিসমিল্লাহির রাহমানির রাহিম। إن أولياؤه إلا المتقون. আল্লাহর কোরআন কেনে মজা বাজে। আল্লাহ বলেন, إن أولياؤه إلا المتقون। হে বান্দা, শুনো, শুনো, কিয়ামতের ময়দানে বন্ধু বন্ধুর দুশমন হয়ে যাবে, মুত্তাকিরা তোমাদের দুশমন হবে না, দোস্ত হবে। ওই মুত্তাকি কাকে বলে জানো? إن أولياؤه إلا المتقون। আল্লাহ অন্য আয়াতে বলে, মুত্তাকি কারা? إن أولياؤه, আমি আল্লাহর ওলিরা হচ্ছে মুত্তাকি। মুত্তাকি কারা? আল্লাহর ওলি অল মুত্তাকি। হযরতে কাতাল শাহ রহমতুল্লাহ আলাইহি মুত্তাকি ওলি। ইতারা বলে, অনরার দুশমন ন অইবো কি মানি? অনরারে ধাক্কা দিয়েনে পরিচয় দিলো ফেলাইয়েনে বেহেস্তত ন ঢুকিবো। এই বিশ্বাস আছে নে নাই? আত তুলি হঅ, কার কার আছে? আঁই উগ্গা হাদিস হইয়ুম না? ফেলাই ন যাইবো তো ওলি অলে যে হাম গরিবো। উগ্গা হাদিস ফুনন তলে, মেশকাতে দে হাদিস আছে, قال। ও সাই তারা গলা হর ফাল্লে তন রাতি গলা হর না গলা হর করতে পারি। কোরআন নবী এখন قال رسول الله। এদিকে হাদিস শরীফ তেলাওয়াত গরি দেরে, এনগরি এনে সরফরফান হাদিস শরীফ ফড়ি দেবা গম লাগে না। রহমতর বৃষ্টি ফরে দেরে কি কিচ্ছা গাইবেলা শুনলে অক্টোবর তবা। ইন কেলা ফাতা নাকি? قال رسول الله صلى الله عليه وسلم، يشفع يوم القيامة ثلاث। আঁর নবীর নবুয়তর জুবানে ঘোষণা গরন দে, কিয়ামতর ময়দানে বিপদর মুহূর্তত তিন প্রকারর ব্যক্তি উম্মত আল্লাহর আদালতত সুপারিশ গরিবো। হ প্রকার গরিবো দে? তিন ডইল্যা মাইনষে আল্লাহর দুয়ারত, আল্লাহর আদালতত সুপারিশ গরিবো উম্মত অলর লাই। 1 নম্বর অইলদে আল আম্বিয়া। নবী অলে গরিবো সুপারিশ উম্মত অলর লাই। 2 নম্বর অইলদে সুম্মাল উলামা। নবী অলর ফরে সুপারিশ গরিবো দে হক্কানি রব্বানি আলেম অল। আলেম অলর ফরে সুম্মা শুহাদা। যারা বদরর ময়দান, উহুদর ময়দানত আল্লাহর রাস্তাত শহীদ অইয়ে। ইমাম হুসাইনর মতো আঁর নবীর হইজ্জা টুরা হইজ্জার বড়ু। ইতারা ময়দানে মাহশরত উম্মত অলর লাই শাফাআত গরিবো। বিশ্বাস আছে না বা? এক হাদিস শরীফ ফইল্লাম, আপনারা বিশ্বাস ন গইল্লে ইমান ন যাইবো। ইয়া হদুন হদে ফারা ফারা ঘুরি ঘুরি এনে এক পাতা ফন্না গরি, হদে নবী হডে যাইবো, ওলি হডে যাইবো, ইতারা নিজেও ন জানে, তুল্লা না কুফার গরদ্দে না। নাউজুবিল্লাহ ন হইবে? ইবা হাদিসর বিরোধিতা গরে না ন গরে? ইমান আছে নি? আঁই এক্কা ফতোয়া হইয়ুম না গুরা মিক্কা। বাহারুর রায়েক ফতোয়ার কিতাব খুলি চঅ গই। এর ভিতরে আছে দে ফতোয়ার কিতাব, ও ফেকার কিতাব খুলি চঅ। لا تجوز الصلاة خلف من ينكر شفاعة النبي। বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও গাবতলীর মানুষ, যে ইমামে, যে খতিবে, যে ইমামে, যে খতিবে মসজিদর আঁর নবীর সুপারিশ গরিবো দে ইয়ানরে ইনকার গরিবো। لا تجوز الصلاة, নামাজ ফরন নাই, জায়েজ নাই। ইরা এডে হইদ্দে ন, সারা বাংলাদেশর আলেম বঅলর উনাইত ফারিবেন, রেকর্ড অত কি হই? এত সহজ নাকি? لا تجوز الصلاة, নামাজ ফরা জায়েজ ন অইবো। خلف, ওই ইমামর ফিছদি, من, যে ইমাম খতিবে, ينكر شفاعة النبي صلى الله عليه وسلم, আঁর নবী যে কিয়ামতর মাঠে সুপারিশ গরিবো, গুনাগার উম্মত অকলে লাভ গরিবো, ইয়ানরে যে অস্বীকার গরিবো, নবী কি উফার গরেদ্দে উম্মতল্লা এন হইয়েনে ইবা দেখাইবো, ইতার ফিছদি নামাজ ফরন জায়েজ নাই, জায়েজ নাই, জায়েজ নাই। ঠিক কি না মাতো না? ভাই অল বন্ধু অল, যে ইমাম রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুপারিশকে অস্বীকার করবে, ইনকার করবে, ওই ইমামের পিছনে নামাজ পড়া কারো জন্য কি নাই? জায়েজ নাই। এই ফেকার এবারত থেকে একটি মাসলা আপনারা জানতে পারেন, এটা বুঝতে পারেন। আল্লাহ যতদিন বেঁচে আছিস, ইসলামপুর এবং গাবতলীর জমিনে যতদিন বেঁচে থাকবো, আমরা যারা সুন্নি আকিদা বিশ্বাসী, এমন ইমাম, এমন খতিব মসজিদে নিয়োগ দেব, যে ইমাম নবী অলির বিরুদ্ধে কথা বলে না। ঠিক কিনা আমার ভাইয়েরা? যার আকিদা সুন্নি, কারণ যে ইমাম খতিবের আকিদা নষ্ট, সে অবশ্য রসুলের সুপারিশ মানবে না, ওলির সুপারিশ মানবে না। নবীর সুপারিশ যে মানে না, ওই ইমামর পিছনে, খতিবর পিছনে নামাজ ফরন জায়েজ নাই। এতল্লা তো বউত জনে হইবো, হত্তর কুর্তা গাত দিয়ে, হত্তর ফড়ি বাইন্দি, হতাইন দাড়ি, হত্তর মিসওয়াক, এর কথা হতুন আছে না নাই? আর মুনাফেকি। মুনাফেক কত আছে যে মসজিদ কমিটি, হঠাৎ বইয়ে জানে, বাস, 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 সুন্দর গরি হই জারি ফেলা বাঙ্গারি কোরআন শরীফ ফইল্লে অইতো। এদিন আকিদা মাকিদা নারা তো নহলা, মুনাফেকর বাচ্চা। ঠিক। আরে, আই ফতুয়ার এবারত তো যাইতে মানা করতে না। এতল্লা ইমাম খতিব যাচাই গরিবা। لا تجوز الصلاة خلف من ينكر شفاعة النبي. নবীর সুপারিশরে যে ইমামে ন মানে, এই ইমামর পিছনে নামাজ ফরন জায়েজ নাই, জায়েজ নাই, জায়েজ নাই। এতল্লা ইমাম খতিব সুন্নি আকিদা কিনে, নবীর সুপারিশ গরিত ন ফারিবো দে নিকে হনো আকিদা পোষণ গরের কিনে, ইনসানর দরকার আছে না নাই? খবরদার। এতল্লা ভালা ইমাম খতিব রাইবেন, ইমান আমল যেন বাঁচিতে আবার নইলে ইমানর গুড়া উদ্দা হারি দি যাবি একাই গরি। কষ্ট ন হনো বা? আর হতাও হইয়ুম না। ঠান্ডায় বেড়াই দিয়ে ফাল্লা, ইক্কা সস, ঠান্ডা বেশ ফরে, ইক্কা, ইক্কা, আর ইক্কা ঠান্ডা কম। আর ইক্কা লবণাক্ত হাওয়া আছে তো। এতক্ষণ আঁরা গরমর উজার গইয়ে এডে, এডে তো বাজে বলতে তিন, শরতে ঠিক ঠিক। আল্লাহ কবুল করুক, আমিন। পাহাড়ি এলাকা দিয়ে বলে একটা শরত আছে, তাই আঁরা ইক্কা ঠান্ডা নাই। সিটির উজুর ঠান্ডা নাই তো আজি আইন্দি। আর হতা বাজে, হতা বাজে না বা? ও মারে, 11:30 বাজে না। ঠাল গরি। কি একটা মাথা খারাপ না হলে, এনে মাথা ঠিক আছে না? একটাই নিয়ে সুসুরটা করবে না নাকি? আর হত পরে সকরাত দিয়া চলিব। পনেরো তো কি দিয়া উড়বে, কাদর শরীফ পড়েন। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ। ইয়াসিন তাহা কমলি ওয়ালা, কোরআন কি তফসির, হাজির নাজির শাহিদ কাসির, আয়া হে সিরাজুম মুনির নবীজি, আল্লাহ, আল্লাহ। ইল্লাহ, আল্লাহ, আল্লাহ। কষ্ট ন হনো বা? হতা হন্নান দি হইলাম দে। বন্ধু বন্ধুর দুশমন অই যাইবো, কিন্তু মুত্তাকি অল কি ন অইবো? দুশমন ন অইবো। তো মুত্তাকি হন, আল্লাহ হন, إن أولياءه إلا المتقون। আঁই আল্লাহর ওলি অল অইলদে মুত্তাকি। তইলে বুঝা দে আল্লাহ নিজে ফতোয়া ইয়ান দি ফেলাইয়ে দে, বউর একজনে একজনে ফেলাই দিলেও আঁর ওলি অল তোরারে ফেলাই দিতো ন। ইয়ান দিতো إلا المتقين হইয়ে দে আদব বুনর ফরে মাসআলাতুত তাওয়াসসুল, মাসআলাতুল উসিলা, উসিলার মাসলা ইয়ান আল্লাহ ক্লিয়ার গরি দিয়ে। যারা উসিলা ন মানে, ওলি অলর সুপারিশ, ওলি অলর উসিলা ন মানে, ইয়ান আল্লাহ ক্লিয়ার গরি দিয়ে। উরা উসিলা কেনে ন মানে দে, বউন বউনর দুশমন অই গেলে ওলি অল তোর দুশমন ন অইবো, তোর উসিলা অইবো, বিপদর মুহূর্তে তোর পাশে দাঁড়াইবো। ইয়ান আল্লাহ উগ্গা হাদিস হইয়ুম না? উগ্গা হাদিস হইতো অইলে, কেমন? এ হাদিস মুসনাদে আহমদ ইবনে হাম্বলত আছে। সুবহানাল্লাহ। মেশকাতত আছে। قال رسول الله, বড় গরি বলেন, صلى الله عليه وسلم، يصف أهل النار في طريق أهل الجنة। কিয়ামতর দিন বলে, যেত্তে বিচার টিচার বেন অই যাইবো গই, ফায়সালা অই যাইবো গই, দুজখি দুজখত যার গই, জান্নাতি অল হডে যার গই? আর আছে না, আর হনো হাম আছে না এহন? এহন দুজখি অলরে ধাক্কা মারি মারি হারা লই যার গই? দুজখর ফেরেস্তা অল দুজখত লই যার গই। অনরা জানন দে আসামি কয়েদি দে জেলর এক্কা সহজে যাইতো চায় না। পুলিশে ঠেলি ঠেলি নিলেও সামনে এক্কাই মাইল্লে ফিছে হকাই মারে? তিন হান মারে না? কিয়া মারে দে? ছঅলর ডইল্যা কুট ধরি থাকে কিয়া? আর তো জেলত কেনগরি আঁই যাইয়ুম, এডে তো শান্তি ন ফাইয়ুম, টেনশন গরের না ন গরের? আর যুনরে জান্নাতি বুলি ডিক্লার গরি গিয়ে, নাম ঘোষণা গরি গিয়ে, উন বেগ্গুনে ওয়ান, টু, থ্রি হইবেল্লাই, দৌড় মারি বেহেস্তর ভিতর গলিবেল্লাই ঠেলের নে ন ঠেলের? ই হন্ডিক্কা ঠেলের? ও মেলার মাঝে যেন আজি ইন্দে হানা দে দেইলাম দে, ও মাকে ন মাতা কা। উরুসর হানা দিয়ে দি কেন ইয়ো বাজি। ও মানে মাঝে ঠেলা ঠেলি ন ফারে। তে বাঁশ দি গাছ দিয়ে না লাইন দিয়ে রে। বাঁশ দিয়ে ঠাস গরি ভাঙি গই। তে আর কোনে কেন গরি কি? তেরা কথা দিয়ে আজ জান বাঁচাই না, এরকম মরি গেলেও ভালো। চাইর পাঁচজন ডিউটি দিয়ে দুম, বোধ ওঠে। সাইডে দি, উতারা তো হানাল্লা ফল অই ডেকচির ভিতর হল্লা ঢুকাই দিবেল্লাই। বিরিয়ানির ডেকত বউন। বউন যাইয়েরে দুয়ার শুধু নাকে ফুঁ দে বিরিয়ানির ডেকত। এর ভিতর যাইয়েরে দেখে তো এতর মাপ এটুন ডেকচি। এরে গলা মুরগি মুরগি, এরে জাম্বুর প্লেট ফুরাই ফুরাই মাংস, বের বেলা। সামান্য হানাই মজা অইবো দে খুশবু আইয়ের নাকত টাইম নিয়ে। এন উসাই বুললেন না নি কেন গরতে? আগাই যার বুঝে এনে, যার মাইশা যার ফরিলে, আত মুরা ফারো বুলি হত হই মাছর নানি গালা মারি মারি ফারত দে। বউন জানে ন জানি কিয়া। অবা দুনিয়ার সামান্য বিরিয়ানির মজার খুশবু ফাই ফেরত দিবেল্লাই এইরকম মেলা জামলি, জিয়াফতর জামলি, বাঁশ ভাঙি গলিলে গম লার, এর মধ্যে ফরি গেলে তুড়ি এনে গা বলা গিয়ে বুড়াত্তুন। এহন হানা হাইবো দে গম লার। এবার বেহেস্তর ভিতরে খোদায়ে বন্দা অলর দিলে যিয়ান চায় ইয়ান বানাই রাইক্যে দে, কেন খুশি লার। ও আল্লাহ, আঁরার জান্নাত ঘোষণা গরি গেছে, এহন ঢুকি যাইয়ুম গই, দরজা খুলি দেছে না। ইতারা বনে লই আছে নে নাই? সবাই ঢুকো। যার গই দে, তইলে আঁই অনরে ফথ দেহাই দি। আঁই উদ্দর বাঁশ উগ্গা আছে না নাই? তইলে ইবা মাঝে ইবা রাস্তা আর ইয়ে কেন? ইবা অইলদে কিয়র রাস্তা? বেহেস্তর, হন বাজি। ইবা কিয়র রাস্তা? ইবা বেহেস্তর রাস্তা। বউত দূরের নে ন দূরের? খারাপ অই যাবে দিয়া। বেহেস্তি অল যারগই। দুজখি অলরে কি গরের হন না, ধাক্কা দের নে ন দের? ঠেলি ঠেলি লই যার, আস্তে আস্তে যার। ইতারা যার দে দ্রুত যার। উইতারা বলে গরের কি? একবার ইয়ামিনান ওয়া শিমালান, ডানে চার, বামে চার, হনো আফনজন দেহা যার না। আর হনে গাছে ধরের না। আর উগ্গা পিছত্তু কে আইয়ে না, কই তোরা ইবারে কেনগরি ডাক গর, ইবা আঁর ভাইফুত ন না, ইবা আঁর মুরিদ ন না, কইলে কিয়া বাইর না। ডানো চার, বামো চার, চোগত ফানি। ফেরেশতা অলে হদে, ডানে বামে চাইলাম না, সাজা অইয়ে, চল। এহন দুজখর গারাত দিয়ে শুন তোরারে। ঠেলার বলে ডানে বামে হনকিয়ারে যেত্তে ন দেখির, হাদিসর এবারত, তহন বলে তারা ফিরিয়েনে হইবো দে, يصف أهل النار في طريق أهل الجنة। এত্তে বলে দুজখি উগ্গা হইবো দে, খোদা, তোর নাম রহমান ন না, তোর নাম রহিম ন না? ও আল্লাহ, তোত্তু বড় আদর গরইয়া, মায়া গরইয়া তো কেয়া নাই। তোরে আজীবন দুনিয়াত থাইতে ইয়া রহমান হই, ইয়া রহিম হই, ইয়া গফফার হই। গফফার মানি অইলদে যাত্তু বড় ক্ষমা গরইয়া যার নানে পৃথিবীত কেয়া নাই। ও আল্লাহ, আজিয়া তোর গফফারিয়তর ক্ষমার ফর্দা দিয়ে কারে ঢাকি লছে না। আঁরার দুশ্মিন এক্কা ঢাকি দিছে না। তুই এক্কা আজিয়া দয়া মায়া গরছে না। আর তুই যদি গফফার ন অইলি, রহমান রহিম ন অইলি, তোরে এদিক নামি কিল্লা দিয়স? আঁরা ইন্দরি আজিয়া ডাক মারি দি এন হইয়ার। আল্লাহর রহমতর দরিয়ার মাঝে বলে জোয়ার আইছে নই। আল্লাহ হইবো দে, ও দুজখর ফেরেশতা, উনরে ধাক্কা ধাক্কা ন মার। ইতারারে লই যাইয়েনে জান্নাতি অল যে রাস্তা দি বেহেশতত যার, রাস্তা ইবার ডান ঢাকাদি বাম ঢাকাদি কাতার গরি থিয়া গরাই দে গই। কাতার বাঁধি থিয়া গরাই দে গই। বেহেশতত যার গই দে ভিতর যার ইতারা চিনিবো। যার গই দে যদি হনিকারে চিনি যদি বাক্কর গরি কি ধরি ফেলাইয়ে দয়, আচ্ছা ধরি ফেলাইয়ে দয়। ইবা যদি বেহেশতত যার দে ইতাল্লা ফুরা হইল্লাল্লা যদি কি গরে দয়, সুপারিশ গরে দয়, বেহেশতত গলিবার আগদি, আঁই আল্লাহ ইবার সুপারিশ কবুল গরি তার ইবার ফোয়ারে জান্নাতত ঢুকাই দিয়ুম। এতল্লা হাদিসত হদ্দে, يصف أهل النار في طريق أهل الجنة। দুজখি অলরে জান্নাতি অলর রাস্তার মাঝে কাতার গরি থিয়া গরা দিয়া যাইবো। চিনন না চা, কিতাবত লেখেদ্দে, আঁই ইন্দি যাদ্দে গাউস আজম যার গই, গরিবে নওয়াজ যার গই, গাউসে মাইজভান্ডার যার গই, শাহ আমানত যার গই, শাহ বদর যার গই, শাহ সানা আউলিয়া যার গই, মুহসেন আউলিয়া যার গই, আমিরুল আউলিয়া যার গই, ও আজিজুল কাদেরী যার গই, গাজী শেরে বাংলা যার গই, মুনাব্বর শাহ যার গই, আল্লামা গাজী শেরে বাংলা যার গই, শাহ আমানত, শাহ বদর, শাহ জালাল ইয়ামানি, শাহ বুরহান, আর গরিবে নওয়াজ যার গই, গাউস আজম যার গই, সুলতান মাহমুদ গজনবী যার গই, মাহবুবী নিজামুদ্দিন আউলিয়া যার গই, কুতুবুদ্দিন বখতিয়ার কাকি যার নে ন যার, ওলি অল হক্কানি আলেম অল ইন্দি যার নে ন যার? আতিক্কা মিক্কা বলে একজনে হইবো দে তুন, فقال بعضهم, এত্তু একজনে হইবো দে দুজখি অলা, কি হইবো? أما تعرفني, ও হযরতে কাতান শাহ রহমতুল্লাহ আলাইহি, অনে আঁরে চিনন না? সুবহানাল্লাহ। হুজুর আঁরে চিনন না? أنا الذي سقيتك شربة। অনরে আঁই এক গ্লাস গরম কালে লেবু দি চিবি শরবত খাবাই দি মানুষ ইবা। এ হাদিসত্তু তাই বউত বড় বড় আলেম অলে ফতোয়া দিয়ে দে, হইতো দে, তুই তো হইতো, ওরা বালা আলেমরে এক গ্লাস ফানি হাবাইলে, এক বদনা উজুর ফানি ফুরাই দিলে বলে বেহেশতত যা। এ হতা ইয়ান হাদিস শরীফ ইবাত্তু হইতো দে। সুবহানাল্লাহ। তইলে হাজত যাইবো না ন যাইবো বালা আলেম অল, ওলি অল হাজত যাইবো না ন যাইবো? হুজুর, আঁই অনরে এক গ্লাস ফানি হাবাই দি মানুষ ইবা গাজী শেরে বাংলা। আরেকজনে হইবো দে, হুজুর অনে আঁরে চিনন না, আঁরে চিনন না। হুজুর অনে আঁরে চিনন না? হদ্দে বাবা, তুই হন? হুজুর আঁই অইলাম দে أنا الذي, হাদিসর এবারত তো বাজি ফাড়ি বেড়াইবাল্লা। মন রাখা হইলি, أنا الذي وهبت لك وضوءا, আঁই অনরে উজু বানাইবাল্লা এক বদনা ফানি দিলাম দে। আর গাবতলা ওয়াজ গইত্তো আইস্যিলাম দে, ও আল্লাহর ওলি আলেম, আঁই ইবা আব্দুল হাকিমর বুয়ারি। ও ভাই, তুই কি আঁরে ফানি দিলি দে রে? হুজুর আঁই রি। ও ভাই, তুই কি দে হদা কষ্ট রাজি, আরে ধাক্কা ধাক্কা দের দুজখত। ফাইয়া يشفع له, ওলি ইবা, নবী ইবা, আলেম ইবা, ওয়ারে ওয়ারে ইয়ান দিতো বেহেস্তর রাস্তাত্তু বলে সুয়ারিশ গরিবো আল্লাহর কাছে। আল্লাহর রহমতর দরিয়া সুয়ারাই। ওলি বলতে আঁই খোদার বন্ধু। أوليائي تحت قبائي। আর ওলি বেগ্গুন আঁই আল্লাহর কুদরতর কোবা ভিতর। যেদুগ্গুন ওলি আছে, উন বেগ্গুন আঁই খোদার কুদরতর কোবা ভিতর, জুব্বা ভিতর। ইতারারে আঁই খোদা ছাড়া কেয়া ন চিনে। জিন্দাবাদ। ভাই বন্ধুগণ, এই কারণে হাদিসে কুদসির মাঝে আছে যে, من عادى لي وليا فقد آذنته بالحرب। আঁর হনো ওলির লই যদি কেউ দুশমনি গরে দে অয়, কাতার সাহেব কি বলি হই যদি তেসারাইয়ে দে অয়, দুশমনি গরিয়ে দে অয়, আঁই আল্লাহ ইতাল্লাই যুদ্ধ ঘোষণা গইল্লাম। ওলি অইলদে আল্লাহর সৈনিক। আল্লাহর পক্ষ দি আল্লায়ে যে দিন ধর্ম দিয়ে, দিন ইসলাম, إن الدين عند الله الإسلام। আল্লাহর কাছে মনোনীত ধর্ম অইলদে দিন ইসলাম। ইয়ান আল্লাহ আঁরারে দিয়ে দে, আঁরারে শরীয়ত তরিকত দিয়ে দে। ইন টিকাইবাল্লাই, দিন ইসলামর প্রচার প্রসার গরিবাল্লাই, দিনর বাগানরে ফারা দিবাল্লাই নবী ওলি ফাটাইয়ে দে খোদা দুনিয়াত, উন আঁর খোদার সৈনিক। উগ্গা সেনাবাহিনীরে কিয়া গাইল দিলি, উগ্গা পুলিশ বিজিবিরে কিয়া দলা মাইল্লি, ঠিক কিনা মাতো না? কিয়া যদি বিজিবিরে সেনাবাহিনীরে গাইল দি, অথবা যদি সরকারি গাছ হাডি ফেলাইলে ফরেস্টর মামলা, সরকার বাদী অইলে আসামি গরে নে ন গরে? অবা বাংলাদেশ ফারা দের দে, সরকারি পুলিশ আমলা বিজিবি র‍্যাব, ইতারা দেশর নিরাপত্তাল্লাই হাজ গরের, তে উনরে যদি কেয়া যদি আঘাত গইল্লে সরকার বাদী অই কি গরে? মামলা গরে, ধরিয়েনে লই যাগই। দেশ ফারা দের দে তল্লা বিজিবি অল, বর্ডার গার্ড, বর্ডারর মাঝে, দেশর বর্ডারর মাঝে হেফাজত গরে, দেশ রক্ষা গরে। ইতারারে কিছু গইল্লে মতো সরকারে মামলা গরে, ধরি লই যারগই। এবার এই দিন ইসলামর বাগান ইয়ানরে যারা ফারা দিয়ে, ফারা দিয়ে, ইতারার লই কিয়া বিরোধিতা গইল্লি, ইতারারে কিয়া গাইল দিলি, ইতারার মান সম্মান কিয়া ক্ষুণ্ণ গইল্লি, ইতারার মান সম্মান কিয়া ক্ষতি গইল্লি, মানহানি গইল্লি, আঁর খোদা ইয়ানর বিচার গরিবো। ঠিক কিনা মাতো না? বিচার হনে গরিবো দে? আল্লাহ হদ্দে না, আঁই খোদার সৈনিক। উনরে কেনে তোরা গাইল দিবি, ওলি উনরে কেনে বিরোধিতা গরিবি? তোর গাড়ি লইলে গাড়ি যাইবো, বাড়ি লইলে বাড়ি যাইবো, ঠিক কিনা মাতো না? দোয়ান গইল্লে দোয়ান শেষ, গাড়ি লইলে গাড়ি শেষ, বিল্ডিং বাঁধিলে বিল্ডিং শেষ, যিয়ান লস ইয়ান শেষ শেষ গরি দিবো আঁই খোদা। إن بطش ربك لشديد। আঁর ধরা অইলদে বউত ধরা ধরা, ঠিক কিনা মাতো না? আর আল্লাহ বাজি ফিরুল্লাহ মস্কারি গরিবেন না কোনোদিন বা? তো মাতো না, গরিবেন না কোনোদিন? আল্লাহ আঁরারে ওলি অলর দামন ধরি থাইবার তৌফিক দান গরো। ইয়ান দিতে এক্কা গরি হতা হইয়ুম না? এন্ডিক্কা ওলির লই বেয়াদবি গরিয়েরে ধ্বংস অই গিয়ে দে। এক্কান রেওয়ায়েত হইয়ুম না, হনো হুনিবেন না? বিরক্ত অইবেন ফাল্লাক্কা ঘুরা বিক্কা। ও ভাই অল, ভালা গরি ফুনন, ইয়ামন। হনো মাতন, ইয়ামন হনো? ইয়ামন অইলদে সৌদি আরবর বর্ডার লই বাজাইয়ে। মুলকে ইয়ামন। যে ইয়ামনল্লাই আঁর নবী ইয়ামনত বরকত অইবাল্লাই দোয়া গরি গিয়ে। اللهم بارك في شامنا وفي يمننا। ও আল্লাহ, সিরিয়াত বরকত দঅ, ইয়ামন শহরত বরকত দঅ। হনে দোয়া গরি গিয়ে দে? আঁর রসুলে দোয়া গরি গিয়ে দে। মৌলা আলী ইয়ান দি বড়ি আছিল, দোয়া গরের দিয়া। সাহাবা অল বড়ি আছিল, ও নবী, সিরিয়ার জন্য দোয়া করতেছেন, ইয়ামনের জন্য দোয়া করতেছেন। وفي نجدنا يا رسول الله। নবী গো, আপনি নজদের জন্য, সৌদি আরবর বর্তমান যিয়ান রিয়াদ, বর্তমান যিয়ান কি? যিয়ান সৌদি আরবর রাজধানী রিয়াদ, অনে রিয়াদল্লাই, নজদল্লাই দোয়া ন গরের কা? আঁর নবী হদ্দে, هناك يطلع قرن الشيطان, নজদত্তু শয়তানর শিং বাইর অইবো। নজদত্তু কি বাইর অইবো রে? শয়তানর শিং বাইর অইবো। উন আঁর উম্মতর ভিতর ফেতনা ফসাদ ছড়াইবো দে। নবীর বিরুদ্ধে হতা হইবো দে, আঁই নবী নজদর লাই সৌদি আরবর রিয়াদর লাই দোয়া ন গরি গিয়ুম। নবী যেত্তে নজদ হইয়ে দোয়া ন গরে, ইয়ান হাদিসত উডে নে ন উডে? সৌদি আরবর বড় বড় শেখ অলে বাফে দেহাইলে আঁরার তো বন্যা অই গিয়ই। নবীয়ে সৌদি আরবর রাজধানী নজদর লাই দোয়া ন গরে দে ইয়ান যেত্তে কিতাবত উডি গিয়ে হাদিসত। আর তুমি যেত্তে ফরের, ইতারা বেশি চালাক। আঁরার নবী শতান বুলি হইয়ে। সুতরাং কিসে আলী তাড়াতাড়ি নজদ নাম্মান ফাল্টাই রিয়াদ হইয়েনে জান্নাতর বাগান লাগাই দিয়ে। কি ডেঞ্জারাস জিনিস দেহন না বাজি। এই নজদর মুলইউনরে মদিনা শরীফর কাঁধ তুলি দোয়া গইল্লে গইত্তো ন দেদ্দে। নবীরে তিয়া সালাম দিলে সালাম দিতো ন দেদ্দে। এই নজদির বংশ। ঠিক কি না মাতো? হনো বাজি? এই নজদর লাই নবী দোয়া ন গরে। দোয়া গরি না? না। ইয়ান রাজিয়ে কি দিয়ে দে? রিয়াদ বুলি হই একবারে জান্নাতর বাগান, গার্ডেন লাগাই দি ফেলাইয়ে দে। ওমা, ও বন্যার তালত্তুন বাঁচিবার লাই। মাইনষে ছিছি গরিবো দোয়া, ইয়ানত্তুন বাঁচিবার লাই। ইতারারে আজিয়া ফতোয়া দি দিয়ে নে। আজিয়া জান্নাতুল বকির মাঝে যেতুক্কুন মাজার আছে বোম্বাই ফেলাই। এক্কেবারে ভাঙি মেডি লই লাগাই ফেলাই। ইতারাই আজিয়া আঁর নবীর রওজার এক্কা ফিরিয়েনে দোয়া গইত্তো ন দেদ্দে মুলইউন। যারা আশেকে রসুল আছে, ইতারা হদ্দে, এই, তুই হদ্দে খবরদার। নবী ইবা বউত লাইস্যে, তুল্লা ন অইয়ে গা গা। আঁই বাংলাদেশত আইস্যি দে, আঁই নবীরে সালাম দি যাই। তুই আঁরে এক্কা ফিরাই দিন না, হন আছস? ও জানে ওয়ালে হাজি, ও জানে ওয়ালে হাজি, জব যাও তুম মদিনা, দরবারে মুস্তফা মে মেরা সালাম কেহনা। মদিনা শরীফ যাইতে মনে হন না বাজি? আজব রঙ্গ পরি হ্যায়, আজব রঙ্গ পরি হ্যায় বাহারে মদিনা, কে সব জন্নতি হ্যায় নিসারে মদিনা। আল্লাহ কবুল গরুক, আমিন হন। এই ইয়ামন যিয়ার লাই আঁর নবী কি গরি গিয়ে? দোয়া গরি গিয়ে। ইয়ামনর উগ্গা মানুষ, কি মানুষ কইলাম বাবা? ইবার নাম্মান হইয়ুম না কেন গরি? আল্লাহর ওলি অলর উগ্গা কি আছে? তবকা ভাগ আছে। আঁরার এজন কি আছে? চেয়ারম্যান, হন না, মেম্বার, তারপর এমপি, মন্ত্রী, আছে না নাই মাতো? বাবা, চেয়ারম্যানর জন্য পোস্ট আলাদা, মেম্বারর জন্য পোস্ট আলাদা, ন না? এমপি সাবর জন্য আলাদা। ইয়ে ওলি অলর উগ্গা তবকা আছে, ভাগ আছে। হদুনরে হদ্দে কুতুব, হদুনরে হদ্দে গউস, কিয়ারে হদ্দে নজিব, কিয়ারে হদ্দে নকিব, আর হদুনরে হদ্দে আবদাল। ভাগ ভাগ আছে না নাই? ওলি অলর হদুন ভাগ আছে না নাই? এর ভিতর হদুনরে হদ্দে আরেফ। হদুনরে কি হদ্দে? আরেফ। ইন অইলদে ওলি অলর পদবি। সাইয়র নাম ন আবার, পদবি। গউস আজম ইয়ান বড় পীর সাবর নাম ন। ইয়ান গউস আজমর পদবি। সুবহানাল্লাহ। বউত জনে হদ্দে বড় পীর সাব হদ্দে গউস আজম মানে বড় সাহায্যকারী। হদ্দে ইয়ান শিরিক অইবো। আঁই হদ্দে হবে ফন্না না হদ্দে বড় পীর সাবর নাম না। গউস আজম ইয়ান থাকে বড় পীর সাবর পদবির নাম। আচ্ছা, এমপি সাব হইলে কি? ইয়ান কি এমপি সাব, ইয়ান কি ইবার নাম না? ইবার নাম কি নাম? আঁরার এমপির এক্কান নাম নাই নি? এহন বর্তমান তো এমপি নেই, আগর এমপি যুন আছিল রে মনে গরন, বউত এমপি ন আছিল রে? আছিল তো, এমপি সাব মানে আইস্যে মানে কি এমপি ইবার নাম না? এমপি মানে তো member of parliament, পার্লামেন্টর সদস্য হইয়ে দে না? কি হন অনারা, না না? চেয়ারম্যান আইস্যে মানে কি চেয়ারম্যান ইয়ান কি ইবার নাম না? ইবার নাম তো আব্দুল হাকিম অথবা কি আব্দুর রশিদ চেয়ারম্যান। তে ইবার বরে কি হয় চেয়ারম্যান আইস্যে। তে চেয়ারম্যান ইয়ান ইবার পদবি, ইবার নাম অইলদে আব্দুর রশিদ। ঠিক কি না মাতো না? তো বড় পীর সাবর নাম আব্দুল কাদের জিলানী, কিন্তু ইবার পদবির নাম অইলদে গউসে আজম। ফন্নাইন যদি ন ফরিলে ভালা আলেমত্তুন, শিরিক বেদাতর ফতোয়া তে এনে হুতায় চালা দি ফেলাই দিবো। তুই হইলে হদ্দে হুজুর অলে হক। হষ্ট ন হনো বা? চোখ পড়ি যার গো ফান ফাল্লাতে। উমাস 12টা বাজে রে বাজি। আইজো 9 বাজার 2-4-10 মিনিট আছে, ইনশাআল্লাহ শেষ গরি দিয়ুম ইয়ার ভিতরে। ইয়ার কা হই গেলে ট্রেনে চাই। আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। ঠান্ডা হনো বেশি লাগে না বাজি? আঁই হতা হইয়ান গেছিলাম দে, ইয়ামনর মানুষ, হডিয়ার মানুষ, ইয়ামন, ইবার নাম কি নাম হইলাম দে? আরেফ বিল্লাহ। আরেফ বিল্লাহ। আরেফ বিল্লাহ ইবনু জাগাব। ইবনু জাগাব ইয়ামনি। ইয়ামনি হদে ইয়ামনর মানুষ দে। ইবনু জাগাব ইয়ামনি আরেফ বিল্লাহ। আরেফ বিল্লাহ। ইবার নাম অইলদে ইবনু জাগাব ইয়ামনি, ইয়ামনর মানুষ, আল্লাহর ওলি। ইবা বেশি সিদ্দিক আকবর উদ্দুর ফারুক আজমরে বেশি মুহাব্বত গইত্তো। হনে? ইবনু জাগাব ইয়ামনি, ইয়ামনর মানুষ, ইবা আরেফ বিল্লাহ, আরেফ আছিল। আল্লাহর ওলি আছিল। ইবা বেশি শেখ আবু বকর সিদ্দিক ফারুক আজমরে বেশি মুহাব্বত গইত্তো, আঁর নবীরে বেশি মুহাব্বত গইত্তো। একদিন ইয়ামনত্তুন বলে গাট্টি বস্তা বাঁধিয়েনে রওয়ানা দিয়ে দে সোনার মদিনা যাইবাল্লাই। সোনার মদিনাত আইয়েনে বলে, ফইল্লা নবীর বাবুস সালামত ঢুকিয়েনে, ইয়া আসসালাতু ওয়াসসালামু আলাইকা ইয়া সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নবীরে সালাম দিয়ে না। ইয়ার ফরে বলে সিদ্দিক আকবর ফারুক আজম তুনুয়া মাজার আঁর নবীর লই বাজাইয়া। উগ্গা নবীর মাজার, আর দুয়া সাহাবী দুনুজন ওলির মাজার। উগ্গা মসলা ক্লিয়ার গরি দি। প্রত্যেক ওলি সাহাবী ন। প্রত্যেক ওলি কি ন? কিন্তু প্রত্যেক সাহাবী রসুলরে ওলি হোয়া যা। বড়পীর সাব ওলি সাহাবী ন। খাজা গরিব নওয়াজ ওলি সাহাবা ন। শাহেনশাহ সিগুট ওলি সাহাবী ন। গৌসে মাইজভান্ডার ওলি সাহাবী ন। গরিব নওয়াজ ওলি সাহাবী ন। কিন্তু সিদ্দিক আকবর সাহাবীও ওলিও, ফারুক আজম সাহাবীও ওলিও। ডঁর গরি ফরন সুবহানাল্লাহ। তইলে নবীর মাজারও আছে, ওলির মাজারও আছে। তো ওলির মাজারত ন যাইয়ো যদি হঅ দে জিয়ারতল্লাই, এডে যঅন্নান শিরিক অইবো বুলি হঅ দে কিয়া? আজমির শরীফ, বগদাদ শরীফ যঅন্নান যদি শিরিক অয় দে টিঁয়া খরচ গরি, তো লক্ষ লক্ষ টিঁয়া খরচ গরি হজ গরিয়েনে মদিনা শরীফ কিল্লাই যঅ দে হঅ? এডে যাইলে তো নবীর মাজারও জিয়ারত গরর, ওলিরেও সালাম দঅর। ঠিক কিনা মাতো না? এডে না যাবাল্লা হুদু না হইনে, এডে না যাবাল্লা। মক্কা শরীফ তো আইজা গুদি ফান ফাল্লা রাখতো। কি হন অনরা? ও ভাইয়ল, আইয়ল। ইবনু জাগাব ইয়ামনি আঁর নবীরে সালাম দিয়ে না। দুনুজনরে সাহাবীরে সালাম দিয়ে না। এন ফল আছিল দি, ইউহিব্বুশ শাইখাইন। আবু বকর সিদ্দিক ফারুক আজমরে বেশি ভালোবাসিত। এহন উগ্গা বড় দুশমনে শেখাইন। হঅ না দুশমনে? দুশমনে শেখাইন বুঝন না? আবু বকর সিদ্দিক উদ্দুর উমর ফারুকরে দেইন দের দে এরকম উগ্গা মানুষ আছে। কত বড় দুশমন। ইতারার নাম শুনিলে মতো কি অই যাইত? চেহারা খারাপ অই যাইত। এডে সিদ্দিক আকবররে সালাতু সালাম, সালাম দেদ্দে, ফারুক আজমরে সালাম দেদ্দে, ইতারার শানর মাঝে বলে মনকবত ফরের অবা। শেয়ার আছে, ফরের না ন ফরের? ইন ইতারা দেইন ন ফারের খারা। আর শেয়ার কই দি কিল্লা অনে ন বুঝিবেন দে তাল্লাই। নইলে আল্লাহর ওলি অলর, সাহাবী অলর শানত গাইলি নি হদে মনকবত। মনকবত আবি বকর, মনকবতে ফারুক আজম। ইবা যেত্তে ফরের বলে, মানুষ উগ্গা কি খারাপ অই, মাথা খারাপ। ইতা আই গরিয়ে কি? হযরতে ইবনে জাগাব ইয়ামনিরে দাওয়াত দিয়ে, কি দিয়ে দে মাতন না? আর মাতিলে আবার কিনে কি অরে তাল্লাই শেষ গরি দিছে, কি কইতো চাই? দাওয়াত দিয়ে নে ন দে? দাওয়াত হারে দেদ্দে? ইবনে জাগাব ইয়ামনিরে দাওয়াত দিয়ে দে। দাওয়াত দিয়ে দে কিয়র দাওয়াত? হানার দাওয়াত। হুজুর, অনরে এক্কা দাওয়াত দিয়ে, অনে ইয়ামনর মানুষ, হড়িয়ার মানুষ। অনরে দুয়া ভাত খাবাইতো মনে হর। দুম্বার গোস্ত টোস্ত গুম জোয়ারাইয়েনে। ইবনে জাগাব ইয়ামনি গরিয়ে কি? মদিনা শরীফ যেত্তে উগ্গা মাইনষে দাওয়াত দের, বরফরান গরি দাওয়াত ন যাইতাম কা? দাওয়াত কবুল গরন না আঁর নবীর সুন্নত। হাদিসে পাকত আছে দে, লিল মুসলিম আলাল মুসলিমি। উগ্গা মুসলমানর উঅর আরেগ্গা মুসলমানর, অথবা এক মুমিনর আরেক মুমিনর উঅর হউয়ান হক, ফাঁচকান হক অথবা ছউয়ান হক। এত্তুন এক্কান মুসলমানর হক অইলদে দাওয়াত দিলে দাওয়াত কবুল গরন। দাওয়াত দিলে দাওয়াত কি গরন? তো ইবনু জগব ইয়ামনি হানার দাওয়াত কে গইজ্জে? কবুল গইজ্জে। হদ্দে বাবা, এন্দিরি মদিনা শরীফ যেত্তে দাওয়াত দের, মক্কা যাইতাম। হদ্দে তইলে আঁর ফোঁয়ারা ইয়ত জিয়ারত সিয়ারত গরি যার নে ন যার? কিন্তু ইতার অন্তরর মাঝে কি আছে? হাসারা আছে নে নাই? ইতা আঁড়াই আঁড়াই লের গই, নিতে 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 ফাআরত জিরি বাই। ইবনু জগব ইয়ামনি মনর মাঝে বারি হার। কিরে, ইতা আঁর লই যাইবার সত গঙ্গরি ন মাতের। ইতা তো আঁরে যাইবার সত এক্কা মাত মায়া মহব্বত লই হতা হন আছিল। তে আঁরে আনি গঙ্গরি ফইল্লা মাইত্তে, এহন তো গঙ্গরি ন মাতের, দূরে গিয়ার গই। ফিছা ফিরি চার দে কিয়া নাই। ও আল্লাহ, মদিনা শরীফর মুসাফির, আঁই নবীর সুন্নত মোতাবেক দাওয়াত কবুল গইল্লাম। ইতা আঁরে দাওয়াত দিয়েনে হড়ে লই যার। নিতে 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 বলে দেখে দে এক্কান গুরা মিক্কা ঘর। এড়ে লই যাইয়ে, কিন্তু নেদ্দে হাছা। ইতা আইবার আগদি, দাওয়াত দি নি যাইবার আগদি দুয়া হাবশি হালা হালা পলোয়ান টিঁয়া দিয়েনে ভাড়া গরি, ইতারারে ডঁর ডঁর বড় বড় রশি দিয়েনে দরজার বাআদি ঠিক গরি রাইক্কে। আঁই এন্নিক্কা উগ্গা মানুষ আইস্যুম সোনার মদিনাত্তুন, তোরা অইলদে ভাড়াটিয়া। আঁই হঅনর উয়ারে উয়ারে, আননর উয়ারে উয়ারে আঁই ঘরত ঢুইক্কুম। আঁই বারান্দাত ঢুকি গেলে তোরা ফিছত্তু আই ইবারে ঝাটকা মারি রশি দিয়া ঠেং বিয়াক্কিন বাঁধি ফেলাবি, নাউজুবিল্লাহ। হষ্ট অর ফদা ভাইয়ারে এক্কা হইয়ুম না বা? ভাইয়ল বন্ধুঅল, অনেকখিনি গরি সামনে আইয়ো না, আঁর ভাইয়ল বইতো চার ফাল্লা। অনেকখিনি হাইল্লা জাগান ফিল আপ গরন না, এনকেন আলসি মানুষে। যার মাইনষে চলন মানে কুট্টরি বই থাইক্কে দে বাজে নলড়তে। খিনি গরি সামনে আইয়ো না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নবীনা মাওলানা মুহাম্মদ, আল্লাহ সাইয়্যিদিনা মুহাম্মদ, আরে নবী। اے ختم رسول فخر امت شاہ مدینہ، دکھلا دی مجھے منظر گلزار مدینہ، اٹھا دو پردہ، دکھا دو چہرہ، اٹھا دو پردہ، دکھا دو چہرہ، کہ نوری با